저렇게 되면 이렇게 장작을 앞으로 더 써야 몇 개 더 써야 될 것 같은데? 앞에? 문을 닫고 있는데 문을 닫아야 돼. 지금 제 말을 이해했어. 문을 닫고 해야 돼. 문 닫고. 왼쪽 것도 열어줘. 여기 보면은 종이에 이제 불만 붙은 거예요. 아니 저 장가지 종이를 너무 크게 넣어서 그래 지금. 이게 말이에요. 종이에 불만 붙으면 그럼 구멍이 많아지니까 네. 불은 바로 붙어요. 뭐 그냥 바로 붙기 때문에. 장작 그러니까 종이를 너무 구겨가지고 종이를 좀 이렇게 납작하니 좀 말아가지고 이렇게 밑에 이렇게 넣고 지금 종이 제대로 불이 아예 안 붙어가지고 지금